आंध्र प्रदेश इंडस्ट्री बतकनी को पैस्थित आफ्टर आल एंटरटेनमेंट अने प्रति बीदवा अटे लास्ट बीदवा एंटरटेनमेंट लेकिन परिस्थिति एदो अर्थम का अभी कष साधि एम कष साधि कष तो ची अन्नी इंडस्ट्री तपिचो मेमेवे अमरराज बैटरी वो एंतम एंप्लायट अनएंप्लायट इंका एट्रा चलते ना गुरी आफ्टर आल ट्रांसपोर्ट ऑपरेटर ट्रांसपोर्ट ऑपरेटर ने नाद कक्ष बटे लास्ट को जैल के वेप्चा को वेप्चा दंगवी बस दंगवी लारी मरी नुवेम रूल ग्रीन टैक्स व्हाट इज ग्रीन टैक्स अंटे पोल्यूशन इधर लेकिन नड़पे दाखी आस्कार नेतको ने कंपनी अशोक लीलैंड स्क्रापनी ना बं फुल 18% टैक्स ना विषय वो इधे कष कटना एवर विंदा पवन कल्याण विंदा नुकुन नो सिनेमा इंडस्ट्री मीद कक्ष पड़ना अंटे नी की सरपोते दाख संबंध कष कड़ता असल चिरंजीवी गार चूस्ते नाकड़पचि वाले एक्टे दे केम फ्रम डाउन टू अर्थ इज अ सेल्फ मेड मैन एंत दीनाधीन नमस्कार निड़नाड़े आ पैस्थि एवरकू नीवर क्षम्ला एम तक अभी अला बड़ो आयन के अवसर लेकिन नीन चत जोड़े आये ब्रतक तेरूसम का पैक सिनेमा इंडस्ट्री कोसम नी चत जोड़ी वी अड़ना चला बाधाक बतकलाड़ा ఒక రోల్స్ రాయ్స్ అమ్ముకుంటే ఏమే అమ్మాస పరిగుడు లేదు అంత హీనాతీతంగా ఎవరు వస్తే ఆముకుంటే ఒక్క సంబంధం ఇట్లే పోతాడు ఏందయ్య కష భీమలా నాయక్ ఏంది భీమలా నాయక్ ఏమైంది పవన్ కేమైంది పవన్ వేసుకుంటే జిబ్బాను పైజామందే ఆయన భీమలా నాయక్ సినిమా కూడా తీయాల్సి మళ్ళీ ఇంట్లో కూర్చుంటే జరుగుతాది ఎందుకు ఈ కష ఎవరి మీద ఈ సాధింపు अवसर लेकुनेमो पवन कल्याण के अंदी पवन कल्याण के ब्रह्मांड आये रेम्युनरेशन वे का पद्दू बैठ बैठ पल्ली अम्मक सिनेमा का वे थिएटर ओनर लाइट बॉय अंदर नाशन रेपर सिम एवर मन को उड़े चीजों की एंटरटन आमा लास्ट अद लेकिन एक् अर्थम का चूड़ी इप्ड ना पटकें ने मूड पुट अन्न तिटाना तुंदर एम लेड़ का इंकोसाड़ बता ले क्लीन अपनी मल्ल बतिकता नीकना ईगो उ चाल मंद की ईगो उ क्लीनर पनचे बतके पैस्थना यो नी तला अर्थमे का मुझे नी इंट पैस्थ चूस दयचे सीबीआई वाले केस पड़ता अर्थम का अटे एवं उड़कूदा आंध्रप्रदेश डायरेक्टर का ये लास्ट को आंध्र प्रदेश షూటింగ్ కూడా చేయరు అన్ని కష్టలే ఏంటి అర్థం కాకుండా ఉంది ఎంత దూరం పోతావు నువ్వు ఎన్నే నేలాలు అనుకుంటున్నావు బాగలేదు పరిస్థితి ఏం చేస్తున్నారు భీమలా నాయక్ ఏంది భీమలా నాయక్ సినిమా
It's an ego between a politician and a policeman. That is what is happening here. You're a police guy, police are with you. You're a Kashavita Padarvinda. You're a Kashavita. And Nagarta got a report of Nagya would have Nagya. Yanga Nagya got the Baye Levon there. You're a Gauti Kosadibota. Lada, I am a Baur, you're a clear punch, but that. Nago ego. Then you're Talogano. Artham Gadamla, you're a young man, energetic man, I thought, when you came into power. Prabhana Gunda than Kuna. But you're a failure. Adam Apatha and Rasha get a dick. Chinese check, but half Piatha Nunda in law. Half Piaga will start a Maman London. We have never been invited to you towards him. With Artham Gadamla, Sirma will win the Bado. Eight, Yemjato, Pavan Kalyani, Vijaylo. Inga and go. Popularity Pensutano. Other rep Judy at Lobato Sidma. You put out the new roller, the Ochikalas was there. They warn it around now. Warn it around now, some leather. Fucker Telangana will improve. The whole system will go to Telangana. Asalako, Bollywood Gunde, you Tollywood Gunde, crazy. Yakada Ledo. Even Bombay people are looking at Hyderabad. ఇప్పుడు ఈ సినిమాలని ఎంత హిట్ అవుతాయి మొత్తం ఇండస్ట్రీ గాన్ ఫర్ డాగ్స్ మారండి యు ట్రై టు ఇంప్రూవ్ దిస్ ఆంధ్రప్రదేశ్ ఇస్ ఆల్రెడీ గాన్ ఫర్ డాగ్స్ సినిమా ఉన్నంత పడతావు రేపు హాస్పిటల్ మీద పడతావు ఎవడు బాగుంటే పడతావు అమర్రాజు బ్యాటరీ వాళ్ళ మీద పడితే దేర్ నంబర్ వన్ ఇక్కడ కాకపోతే వాళ్ళకి జరగదా మద్రాసు పోతారు లేదంటే ఏమి ఫారిన్ కంట్రీలో కూడా వాళ్ళకి ఆఫీసులు ఉన్నాయి తొందర ఏం లేదు No Matam M just Namraj battery closes, any well mandibana pollution. Yet the pollution? Do we just now? 2 years vehicle would have ballit green tax get it? Tipot pollution gada. And then do we magoani near town do we? Pollution certificate gala. Do you have tax get it could down? What you have where state go there? What could do? Kasha Sadi Pumanchad Gado. Your last 18% of one. Cast Pawan Kalyan Patkuna, 15% data point. Yakadanik voting? Maybe Nick Cabinet Lonaro. Ide Ade Castle, Walgood Nito Lero. Is the power on the God Unaro? Okay, Okaduna Manchi, very good man and Pitch Kunado. Then a champion at Papa. Rajpur Gautam Reddy Garu. He was the only best man in the cabinet. He overlay peer Japuni and good leru. Adike, a Janipote, Velaj Mandu Chidar. In the good, a good cabinet law, Nik Minister Nadu. He overlay Bandabutu Zitaval under Titan and Agochu, M. Jello, Keltitan Jasa, Jail Gesa. Already Boyachina jail could appeal the Evuda, Ada Boover Tadite, even the Nidurante. Mankode, they just say. Bimla naik untuk niya diorang ni ke? Adik ni kaos ni orang unta, walau ini dipisah. Ini dah ipen naga hidro lalu karro lalu dua rate bencana. Kamu itu Pawan Kalyan game galah. Craze bencana. Pawan Kalyan itu craze bencana. Tirupati ticket leh matlek kisahnya. Subaru danna? Ye panjai dah Subaru danna? Itu biru biru kosan terlepas panjai. White card unta walau ke orang taki na taki. Anjero bima ter lelo. Pratidhi ekkich, mirethi ekkich. Cinema wale ekkich gurdu. Pawan Kalyan cinema, ahi pehna ka mirekkich taru. Yenji kachana dipu, prajalo manchi pehna dechkoondi dechase. Subhari danna, mana japtru nana. Rundu vela gao, dhe rundu vela idhulul bethanta. Yenji, yenji, mi abaso ma. Devasthanam mi edhi gado. Devasthanam, Bharat Desham lo Hindu samasthak sambandhi chinethi. Yenji, rate benchi dhe, yenji benchi dhe, rate la. Anna Vodanta and Anna Vodanta, Luberta, Antaman Gushno Gander K. That is Nixalam. A lane bond program and a better under custom career under Mimadina, Mimadina with a catcher. And the other day, then all you cinema actor Lander Krishna Garo, Tena Mansell, Suriting Lopudo, then I'm a drill master and Nenkuda Dadlona. He is a very small man.
వాళ్ళంతా పైకొచ్చారండి, ఎవరు సహకారం లేకుండా వచ్చినారు. మీకు తెలుసు కదా చిరంజీవి వాళ్ళ ఫాదర్ ఏంటి, స్వయం దీంతో వచ్చిన వాళ్ళు. వాళ్ళు ఏమీ చేయలేవు, ఊరికి నీగో నా ఈగో ఉండేది. ఆయన ఈగో లేదనుకోండి కూడా అందరి కోసం చేతులు పట్టుకొని జోడించినాడు. వాళ్ళే పిటి అనిపించింది, ఐఎమ్ సారీ చిరంజీవి గారు, ఐఎమ్ వెరీ సారీ. కానీ నీకోసం కాదు చేసినది, నువ్వు చేసినది సినిమా ఫీల్డ్ నిన్ను పెద్దగా పై చేసిందే. ఈరోజు ఈ పేరు తెచ్చిన ఫీల్డ్ కోసం చేతులు జోడించి బుక్కిన దాన్ని మళ్ళీ పదే పదే షూటింగ్ చేసి చూపిస్తారా? అంటే నీకు ఈగో ఉంది, వేరే వాళ్ళకి ఈగో లేదా? ఏంటిది అర్థం కావటం లేదు. అయిపోయింది, ఇక్కడ ఉండేది కూడా వేస్ట్. ఎవడు ఎవడు ఇక్కడ బతకూడదు, నువ్వు చెప్పింది తింటే బతకాలి, లేకపోతే లే. అసలు ఈ సినిమా ఏంటి, బిట్వీన్ టూ పీపుల్, వన్ ఇస్ పోలీస్ అండ్ ద పాలిటీషియన్. బట్ ది హియర్ ఇట్ ఇస్ నాట్ లైక్ దట్. పాలిటీషియన్ కాదు, నీ ఎమ్మడే పోలీసు వాళ్ళు ఉన్నారు, మాట్లాడేటోళ్ళు ఎవరిని ఉంటే మమ్మల్ని ఖచ్చితంగా చెప్పు చేస్తాను. ఏమి కాదు, ఏమైంది? ఎస్ ఐ లాస్ట్ నియర్లీ 60 crores డైలీ ఇన్కమ్ ఉండాలి, పోయింది. ఏమైంది, ఏం తగ్గలేదు, నేను బాగున్నా. ఏమైంది, ధైర్యం ఉంది నీకున్నట్లే, ఈగో మాకు దండిగా ఉంది, ఏం చేస్తావు? అంటే నేను రెడీగా ఉంటా. ఇప్పుడే ఆయన ఉన్న ఎక్స్పీరియన్స్ లోపల వెళ్ళంటే బెయిల్ తెచ్చుకున్నాడు, నేను బెయిల్ కూడా తెచ్చుకోదలుచుకోలే. ఎన్ని రోజులు పంపిస్తా, ఎన్ని రోజులు పోతా, ఎన్ని రోజులు అని ఉంటారు ఇట్లా జనం. వన్ డే దే విల్ రివోల్ట్. అంతవరకు తెచ్చుకోవద్దండి దయచేసి. ఆ సినిమాను పట్టుకొని ఆయన ఏడిపిస్తాడు. అయిపోయి షూటింగ్ కూడా చేయరు ఆంధ్రప్రదేశ్లో. అంతో ఇంతో షూటింగ్ జరుగుతుంటే ఇక్కడ కూడా 2 ఎంప్లాయ్మెంట్ చిక్కేది, అది కూడా లేదు. ఎవ్రీబడి ఈజ్ లుకింగ్ అట్ తెలుగు ఫీల్డ్. ఏమైతుందా, ఎంత క్రేజ్ వచ్చింది తెలుగు ఫీల్డ్కి. హైదరాబాద్ చాలా ఇంప్రూవ్ అవుతుంది, బాంబే పీపుల్ ఆర్ లుకింగ్ అట్ హైదరాబాద్. ఏంటి మా పరిస్థితి, మా పిల్లవాళ్ళ పరిస్థితి, నా పరిస్థితి, మా పిల్లవాళ్ళ పరిస్థితి, నా పిల్లవాళ్ళ పరిస్థితి కాదు, పబ్లిక్లో ఉండే పిల్లవాళ్ళ పరిస్థితి ఏంటి? ఐటీలే, ఎవరు చూసినా ఐటీ. ఎక్కడ అంటే బెంగళూరులో అయితే హైదరాబాద్ అని చెప్తున్నారు. ఒక్కడన్నా మన ఇండి ఆంధ్రప్రదేశ్లో బీటెక్ చేసినాడు హైదరాబాద్ కా అని చెప్పకుండా, అవి బెంగళూరు అని చెప్పకుండా, ఆంధ్రప్రదేశ్ అని చెప్పేవాడే లేడు. మీ కష్ట సాధింపు చాలించుకోండి, నాశనం అయిపోయింది ఆంధ్రప్రదేశ్. దయచేసి యువర్ యంగ్ ఎనర్జెటిక్ మ్యాన్ అనుకున్నాం, వెన్ యూ వన్ ద ఎలక్షన్ ఇస్ నాట్ ప్రూవన్. ప్లీజ్ చేంజ్ యువర్ యాటిట్యూడ్, డోంట్ స్పాయిల్ ద ఇండస్ట్రీస్. ఏమైంది పవన్ కళ్యాణ్కి ఏమీ కాదు, నిన్న బాగా కేటీఆర్ పిలుచుకొని బ్రహ్మాండంగా జరిపి అయింది. ఇంకా దండి ఇంకా పెద్దగా ఇంప్రూవ్ అవుతుంది, ఏమవుతుంది, ఏం ఎంతమంది చూడకపోతే ఏముంది, పోతారు ఇంకా అన్నీ. ఇప్పుడు అన్నీ వచ్చినాయి కదా, వేరే సినిమా ఫీల్డ్ స్పాయిల్ అవుతుంది ఆంధ్రప్రదేశ్లో అంతేగానే, అదేం కాదు, ఎవరికేం కాదు, ఈ హీరోలకు ఎవరికి ఏం కాదు, దే విల్ బి ఫైన్. ఎక్కడో సార్ యాడ్ చేసుకుంటారు, ఎందుకు మంచి మంచి హీరోలు ఉన్నారు, చిరంజీవి గారు ఇట్లాంటి వాళ్ళంతా ఒక యాడ్ ఇస్తే చాలు 2 సంవత్సరాలు బతికిపోతారు. నో గుడ్, కక్ష సాధిపోద్దు, మానుకోండి. ఇప్పటికైనా దయచేసి పోలీసు వాళ్ళ పోలీసు వాళ్ళు ఏంటి ఉండాల్సింది అక్కడ, ఎట్లంటే అట్లా పలగొట్టకుండా ఇది చేయకుండా రష్ కాకుండా పెట్టాలి. కానీ ఎంఆర్ఓ ఇప్పుడు ఫోన్ చేసి ఎంఆర్ఓ లేడు, సార్ హాస్ గాన్ అవుట్. ఎక్కడంటే ఇదే థియేటర్లకి ఎంఆర్ఓ థియేటర్లే, ఏమి పోలీసు వాళ్ళు థియేటర్, ఇక ల్యాండ్ ఆర్డర్ అవసరం లేదు, ఎంఆర్ఓ పని చేసే పని లేదు. ఏమైతుంది, ఏమి కాదు, పవన్ కళ్యాణ్ ఈజ్ గోయింగ్ టు గో అప్. దీంతో నౌ యూ గాట్ మోర్ ఫేమ్. ఎస్ అందరూ అనుకుంటున్నారు పోలీసు వాళ్ళతో, ఎందుకు ఒక లా ఆడ ఈ సినిమా ఆడకూడదు అంటే అయిపోయాయి కదా, ఎవడికి ధైర్యం ఉంది థియేటర్ వాళ్ళకి చెప్పు. మళ్ళీ పోలీసు ఎంఆర్ఓ ఇంతమంది అవసరం లేదు నాయన, టెల్ ఆన్ వర్డ్ సీ దట్ ఇట్ డజంట్ రన్. అయిపోయా దీనికి ఇంతనా, ఎవరో చెప్పింది ఇంత కష్టనా, ఏమొచ్చింది కష్టం నా మీద పెడితే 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 ఏమైంది, నేను బాగానే ఉన్నానే, ఐఎమ్ ఆల్ రైట్. ఏమవుతుంది 3 పూట్లన్నా, అదే 3 పూట్ల నాన్ వెజ్ తింటానే ఉన్నా ఇప్పుడు కూడా, ఏ తగ్గలే, ఎందుకు తగ్గుతుంది, ఏ ఓవర్ నైట్ రిచ్ అనే వాళ్ళం కాదు మేము, వీఆర్ నాట్ ఓవర్ నైట్ రిచ్. వీ నో హౌ టు లివ్. ఈగో ఒకరికే కాదు ఉండేది, కానీ ఒక్కటి చెప్పాలనుకుంటున్న అందరికీ, ఇంతకుముందు మా పెద్దోళ్ళు చెప్పేవాళ్ళు చీము రక్తం అంటాండ్రి, చీము రక్తం లేనివాడు రా అంటాండ్రి. కానీ ఏమైపోయింది ఇప్పుడు,
ఎవరికి చీమే లేదయా ప్రజలకు కూడా ఉత్తర రక్తం ఉంది అంటే అర్థం ఏమీ ఈగో ఈగో విల్ నాట్ వర్క్ అవుట్ మేము అన్ని చూసినాం వి ఆర్ డౌన్ టు ఎర్త్ అన్ని చూసినాం వి ఆర్ డౌన్ టు ఎర్త్ ఈగో విల్ నాట్ వర్క్ నీకు ఒకని కాదు ఈగో పవన్ కళ్యాణ్ కూడా దండిగా ఉంది ఎందుకున్నది ఏ వాళ్ళు స్వతంత్రంగా వాళ్ళంతా వాళ్ళు పైకి వచ్చిన వాళ్ళు మనవాద్రో ఎట్లంటంట సంపాయిన వాళ్ళు అందుకోసం అనుకోద్దండి ఇట్లా ఇండస్ట్రీస్ అన్ని స్పాయిల్ చేయొద్దండి ఇట్స్ నో గుడ్ ఏమైంది పవన్ కళ్యాణ్ ఇక్కడ పొద్దునే తిరుగుతాడు ఏం కలెక్షన్ రాకపోతే పవన్ కళ్యాణ్గా ఎట్లా వస్తుంది ఈడ ఒకసారి కాకపోతే ఏమైంది ఎట్లా ఫ్యాన్స్ దండిగా మంది ఉన్నారు దే గోన్ సీట్ ఇప్పుడు కాదు రేపు రేపు కాదు మన నాలుగు షోలే కానీ వీళ్ళేమి అదే రేటుతో ఏమి మోర్ దెన్ 100 డేస్ ఆడుతుంది ఎందుకంటే నువ్వు చేసిన పనికి లేకపోతే ఆడింది అంటే నాకు తెలియదు ఐ నో ద స్టోరీ ఆఫ్ దట్ మలయాళం సినిమా అదే పనికి చూసిన ఏమే ఇట్స్ ఓన్లీ బిట్వీన్ యుగో బిట్వీన్ టూ పీపుల్ ద సేమ్ థింగ్ ఇస్ హ్యాపెనింగ్ ఇన్ ఆంధ్రప్రదేశ్ ఒకరిగా కాదు ఈగో ఉండేది యూతలు కూడా చాలామందికి ఈగో ఉంది కాబట్టి తల ఒక్కరు ఇలాంటివన్నీ చేసి ఇండస్ట్రీ స్పాయిల్ అయిపోతాయి డోంట్ స్పాయిల్ ద ఇండస్ట్రీ ప్లీజ్ ఐఎమ్ అగైన్ యువర్ ఎనర్జెటిక్ మ్యాన్ యంగ్ ఎనర్జెటిక్ మ్యాన్ డూ సంథింగ్ గుడ్ టు ద సొసైటీ ఇవదో గౌతమ్ కొంతమంది వచ్చినారు ఎందుకు వచ్చినారు బికాజ్ ఆఫ్ ద నైస్ మ్యాన్ మంచి పేరు ఉంది వాడికి క్యాబినెట్లో కూడా ఒక్కరోజు కూడా కాంట్రవర్షియల్ కాలే అందుకే అంతమంది వచ్చారు ఇఫ్ యు ఆర్ గుడ్ ద పీపుల్ విల్ లైక్ యూ ఇఫ్ యు హ్యావ్ ఈగో యు ఆర్ ఎ ఫెయిల్యూర్ మ్యాన్ అండ్ యు విల్ ఫెయిల్ ఆల్సో రైట్ థ్యాంక్ యూ